한글로 팝송 오늘은 엄마 말고 아빠 써있는 대로는 아빠가 맞는데 그렇지만 오늘은 아바라고 하지요 엄마말고 아바의 노래 I have a dream 배워보도록 하겠습니다 오늘은 옛날에 맘마미아 영화를 보는데 끝날때 Thank you for the music 이거가 저는 더 사실 좀 좋았었어요 Thank you for the music Thank you for the music 누구 노래 Thank you for the music도 좋았는데 I have a dream은 뭐 워낙에 뭐 대단한 노래죠 흥얼거릴 수 있는 누구라도 그런 노래입니다 노래도 어렵진 않아요 가보겠습니다 I have a dream a song to sing to help me cope with anything If you see the wonder of a fairy tale You can take the future even if you fail I believe in angel something good in everything I see I believe in 요게 요게 또 소문자 이형이잖아 나 Angel인데 Angel 그래갖고 Angel 예의범절 이런거 아니구요 I believe in angel when I know the time is light for me I cross that stream I have a dream I have a dream A fantasy to help me through reality A fantasy to help me through reality And my destination makes it worse the while I cross that stream I have a dream I cross that stream I have a dream 간주 음정 흔들린다 잘 잡아 I have a dream 처음엔 못 불러야 돼 그래야 뒤로 가면서 어머 향상된다 처음에 잘 불러 뒤에 가서 조잡히면 나중엔 악평이 남아 엄마 말고 아바의 I have a dream 가사 해석을 먼저 봐야 이 노래를 어떻게 부르는지 알 거 아니에요 우리가 그래서 가봅니다 I have a dream A song to sing 나는 꿈이 있습니다 하나의 꿈을 갖고 있다 이러지 말고 그냥 나는 꿈이 있습니다 난 꿈이 있어요 오리의 꿈이었죠 I have a dream 난 꿈이 있어요 I have a dream 난 꿈이 있어요 이것처럼 song to sing 부를 노래가 있어요 To help me cope with anything 이 부를 노래가 To help me 나를 도와줘요 코우프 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 이렇게 발음이 나는데 이게 이겨내다 잘 대처하다 이런 뜻이 있더라 하는 거 잊지 말자고요 코우프 요거는 캔 베어 인두어 극복하다 오버컴 이런 건 알지만 코우프는 우리가 잘 모르잖아요 코 푼다 생각하고 좀 외우자고요 코우프 코우프 이걸 잘 대처하도록 극복하도록 도와줍니다 With anything 뭔 일이든지 간에 그냥 나는 부를 노래가 있고 이 노래가 있어서 이게 나를 잘 견디게 도와줘요 그리고 나는 꿈이 있어요 그러니까 나는 꿈이 있고 또 어떤 일이든 잘 견디고 극복하게 해줄 노래도 있다 이런 거죠 아냐 나는 꿈이 있고 부를 노래도 있어 그리고 꿈과 부를 이 노래들은 나를 어떤 일이든 극복할 수 있도록 도와주죠 If you see the wonder 여기서 see는 보다 I see you see That see I see 이런 거 우리나라에서는 욕이지만 미국에서는 어떻게 됐나 알겠습니다 이해합니다 알아들었습니다 뭐 이런 거죠 그래서 If you see the wonder of a fairy tale fairy tale 이건 동화 속 이야기죠 동화 속 이야기의 어떤 wonder 어떤 환상을 네가 믿는다면 이해한다면 안다면 그게 진짜라고 믿는다면 안다면 You can take the future 너는 미래를 가질 수 있어 Even if you fail 네가 만약에 실패했다 하더라도 너는 다시 일어설 수 있고 멋진 미래를 가질 수 있더요 그리고 그거 네가 실패했을 때도 너는 꿈과 노래가 있다면 너는 극복할 수 있어 그리고 네가 동화 속 이야기를 믿는다면 이게 나이가 들면서 이제 어른들한테 이거부터 까이기 시작했죠 야 순진하게 살지마 네가 지금 동화 이야기를 믿고 살 때냐 근데 이 노래를 했던 아바는 한 국가의 어떤 국방비 정도를 벌어냈다는 전설이 I believe in angel 이거 이제 엔젤 우린 엔젤이라고 하는데 이제 엔젤 엔젤 용담사 옆에 있는 절 이름은 아니고요 엔젤 그래서 I believe 난 믿는다 근데 인 엔젤 그럼 이제 나는 믿는다 인 엔젤 천사 속에서 이런 뜻이 아니라 그냥 I believe 하면 믿는다 I believe in I believe 그댄 곁에 없디만 그대를 I believe I can fly 거기서 I believe I can fly 거기서 I believe in 그 어떤 차이가 있느냐 Believe in 이거는 이제 약간 그 신적인 어떤 종교적인 어떤 진짜 확 믿는 그런 거죠 그러니까 어떤 사람한테 날 믿어 그럴 때 You believe me 이러면 이제 되는데 You believe in me 이러면 이제 웃기는 거죠 내가 어떤 종교적인 색깔을 가진 신적인 존재도 아닌데 그래서 You believe me 이러면 되는데 You believe in me 그러면 안 된다는 거예요 In my angel 이렇게 된다는 거죠 뭔 소리야 I believe in angels 나는 천사를 믿어요 근데 그냥 믿는게 아니라 아주 그냥 종교적인 느낌으로다가 그냥 신앙적인 믿음에까지 이렇게 봐야 되는 거죠 난 확실하게 확고하게 믿는다 이거죠 천사를 Something good in everything I see 아 이게 이제 여기 써 놓기를 이렇게 막 글자로만 보면 되게 Something good in everything I see 욕하는 것 같기도 하고 Good in 이런게 뭐야 뭐 구독이야 뭐야 뭐 이러는데 소리나는 그대로 이렇게 여러분들이 따라 부르시기 편하게 좀 하다보니까 그렇게 됐어요 어 You see I see 서로 이해하자고요 예 흠 그래서 Something good in everything I see 어 어떤 그 Something Good Something good 어떤 좋은 거 어 Something Something special 특별한 뭔가가 있어 너는 something special이 있어야 돼 너는 특별한 뭔가가 있어야 돼 Something special 특별한 어떤 것 예 그니까 거꾸로 돼 있죠 좋은 어떤 거 또는 어떤 좋은 거 예 In everything I see 어 내가 보는 모든 것에서의 어떤 좋은 거 어 좋은 거 어 그이 Something good Something good Something good 우리식으로 표현한 발음하자 Something good 어 Something 일어나면 좋은 꼭 좋은 건 아냐 자 Something good 어 좋은 어떤 게 있다 In everything I see 내가 보는 모든 것들에 어 좋은 어떤 게 있다 그게 그 이제 뭐 나는 이제 내가 보는 것들에서 나는 좋은 걸 많이 본다 이런 거 아닐까 Something good In everything I see 아 내가 보는 모든 것들 속에서 어떤 좋은 것들이 있는 거지 내가 보는 모든 것들에서 어떤 좋은 것들 어 나는 천사를 믿는다 When I know the time is right for me 어 내가 나를 위해 나를 위한 시간이라는 걸 알게 됐을 때 When I know the time 어 그 내가 그 time 시간을 알았을 때 어 시간이라는 걸 알았을 때 Is right for me The time is right for me 어 그 시간은 어 바로 나를 위한 시간이라는 걸 내가 알았을 적에 I'll cross the stream 아 나는 이제 스트림 이거는 스크림입니다 스트림은 이제 이렇게 스트림방송 뭐 이런 거고 스크림 이건 이제 막 소리 지르고 막 이런 거지 막 무서운 영화 볼 때 스크림 하잖아 꺄악 그 탈도 있잖아 스크림 탈 영화도 스크림이었나요 그게? 그것도 있었잖아요 어 그래서 그 I'll cross the stream 이제 그 어떤 그 스트리밍 방송이라고 하잖아 이렇게 촥 실시간으로 촥 흘러가는 방송 그래서 이제 아 스트림 강을 건널 거다 이런거죠 아 I'll cross the river 아니고 스트림 에 이렇게 리버하고 스트림하고 어떤 차이인지 솔직히 모르겠어 그냥 뭐 한강이나 한 리버나 뭐 물동이나 설사동이나 미안합니다 자 I'll cross 여기 이제 점이 이렇게 빠졌는데 여기다가 이렇게 해서 저렇게 해갖고 그렇게 할 건데 아이 그냥 넘어가 아 이렇게 해 아이투 아닙니다 원투 할 때 원투 아닙니다 이거 너 줄까? 나 A형이잖아 소문자 A형인데 내가 이걸 또 지나갈 수는 없더 어머 두개 찍혔잖아 아 I will cross the stream 나는 강을 건널 거요 I have a dream 아 나는 꿈을 가지고 있으니까 어 그러니까 음 내가 꿈이 있으니까 어떤 걸 봐도 다 긍정적인 좋은 걸 볼 거고 나는 천사도 믿고 동화 속 얘기도 믿고 그리고 내가 노래도 있기 때문에 꿈과 노래로 어떤 그 내가 실패할지라도 미래를 만들 수 있더요 그리고 나는 극복할 수 있더요 뭐 이런 노래입니다 예 그리고 그걸 믿기 때문이고 또 내가 이게 그 이제 나를 위한 시간이 됐다고 하는 걸 알았을 때 나는 강을 건널 겁니다 이 강은 이제 어려운 거나 아니면 현실에서 극복해야 될 것들인지도 모르겠어요 그 어쨌든 나는 그걸 건너서 그 강 건너에 내 꿈이 있고 나는 그걸 얻으러 갈 꿈이 있어요 뭐 이런건가요 해석이 지 맘대로냐 음 자 I have a dream of fantasy 이것도 이제 우리는 판타지라고 하죠 판타지 야 판타지 소설 좀 가져와봐 이러잖아 F 바로 fantasy 이렇게 해 주자구요 그래서 음 내가 꿈이 있는데 이거는 어떻게 보면 이제 그 imagine all the people and love desire 음 아 그 누군가는 나한테 you may say I'm a dreamer 이러잖아요 아 dreamer dreamer you may say I'm a you may say I'm a dreamer I'm a dreamer I'm a dreamer I'm a dreamer 굳이 쓰려고 아는 것 같으니까 이렇게 너는 말할지도 모른다 I'm a dreamer I'm a dreamer I'm a dreamer 몽사나 몽사나 그냥 꿈만 꾸는거 제 친구가 지금 그 17년째 사업 구상하는 친구가 있어요 저번에 만났을 때 야 요새 뭐하냐 그랬더니 어 예전에 하던 거 그래서 뭐했지 그랬더니 어 놀았잖아 그러더라고요 그리고 그 전전연애 만났을 때는 요새 뭐해 그랬더니 어 아버님 일 돕지 그래서 아버님 뭐하셨더라 그랬더니 어 노셔 그랬고 네 그게 이제 드리머라고도 할 수가 있죠 꿈만 꾸는 몽상 꿈속에 갇혀지는 이 노래는 지금 꿈을 가지고 I will cross the stream 강을 건너게 되잖아 그냥 꿈만 갖고 있고 어머 또 먼저들 가 나는 나무 밑에 누워있을래 하늘이 무너지면 어떡하니 난 중국의 기후라는 사람이야 뭐 이런 것 같은 건 아닌 거죠 나는 cross the stream 강을 건너겠다고까지 다짐을 하잖아요 실패할지라도 나는 take the future 미래를 가질 수 있다고 믿잖아요 그래서 어 이거 이제 a fantasy fantasy 요거 이제 공상 같은 거야 나는 이걸 확실히 믿는데 다른 사람들은 you may say i'm a dreamer 너는 나를 공상 가라고 까 될지도 몰라 이런 것처럼 이게 공상 같다고 말할지도 몰라 I have a dream of fantasy 아주 그냥 공상 같이 들릴 정도로 나는 그런 소소한 꿈이 아니야 그냥 아이씨 조그만 커피숍 하나 해갖고 그냥 거기서 그냥 뭐 이렇게 해야지 뭐 이게 아니라 나는 좀 공상 같을 정도로 나는 꿈을 큰 꿈을 갖고 있어 이런 거 아닐까 싶어요 어 뭐 내가 어 어 팬터지니까 하나의 어떤 공상이죠 내가 내가 봐도 좀 공상 같긴 해 근데 그 꿈이 난 있어 그래서 to help me through reality 리얼라이즈 옛날에 그 리얼리티 리얼리인가 영화 있었잖아 소피 말엽소 나오고 막 땅다다 그 테이프 늘어지게 들었었는데 또 또 3천번 빠진다 그러니까 아 투 헬프 미 나를 도와준다 through reality 현실을 through through 패스 그러잖아 이렇게 통과하고 이런 거 현실을 통과할 수 있는 통과할 수 있도록 옛날에 through 패스라고 그랬었어요 아 자 through 패스 그리고 오프사이드도 그냥 오프사이드 오프사이드 막 이랬었잖아요 어 오프사이드 그랬었거든요 오프사이드 오프사이드라 그랬어 나 그때 오프사이드 진짜라니까 오프사이드라 그랬어 옛날 축구 중계에서는 오프사이드 이랬거든 그래서 나는 위로 올라갔나 뭐 그랬는데 오프사이드 오프 어떤 그 선이 정해져 있는데 그 선을 뚫고 어 나갔다 오프사이드 에 뭐야 나 자꾸 너 단소리 할래야 여기 I have a dream에 주목 좀 하라고 자 나는 꿈을 갖고 있어요 하나의 공상 같은 건데요 그것들이 현실을 뚫고 나가는데 도움을 줍니다 뚫을 수 있게 해줘요 and my destination you are my destination 이게 이제 목적지 뭐 운명 뭐 이런 게 있잖아요 어 그래서 여기서는 이제 만약에 you are my destiny 뭐 이랬으면 이제 운명 destiny 근데 이건 destination은 이제 목적지에 이런 거죠 어 종점 골목길이면 안돼 그 종점이 대로여야 돼 오늘 밤은 너무 깜깜해 떙떙떙떙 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 이재민이었나요 골목길 이제 올 시간이 된거 집중 좀 하자 And my destination makes it worse than why. 그러니까 나의 목적지가 그거를 이제 조금 더 worse, 이제 어떤 가치죠. 그거를 가는 동안에 그 기간 동안에 목적지를 가는 동안에 더 이거를 가치있게 만들 거예요. 이건가? 내 목적지는 makes it worse. 이거를 더 가치있게 만들 거야. 그러니까 이 꿈들을 더 이렇게 막 가치를 높여줄 거다 이런 건가? 가치 투자, 선물 투자했나 혹시? 어떻게 한 거야? 선물 투자 쪽으로? 위험한데 선물 투자. 선물 투자. 먼저 선 자에 물건 물자 해갖고 선물. 강원도 고랭지 배추밭 미리 그냥 밧대기로 사놓고 잘 되면 밧대기로 샀으니까 싸잖아. 농사가 잘 되고 또 시세도 높아지면 아주 대박 치는 거고 망했어. 그리고 너무 많이 나왔어. 그럼 망하는 거고 그런 거죠. 잘 되면 하이 리스크, 하이 리턴, 로우 리스크, 로우 리턴. 오늘 왜 이렇게 집중이 안 되지? 갑니다. 그래서 어머 이거까지 난리야? 하지만 내가 이걸 지금 이렇게 막 그 글자가 이렇게 막 그 칸이 막 바뀌어도 나는 꿈이 있습니다. 그것들은 To have a reality. 내 현실을 뚫게 해주고. 모든 것들은 COPE. 아까 잊지 말아요. COPE. COPE. 코 푸는 의미로다가. 코 푸는 데 휴지가 없어. 그래도 우린 해낼 수 있어. 한 뼈만 있어도 코 풀 수 있어. 넣고 빼고 이렇게 말려서 또 쓰고 하면 이겨낼 수 있다고. 극복할 수 있고 잘 대처할 수 있다고. 그래서 And my destination makes it worse the while. 목적지는 그 목적지로 가는 동안 더 이거를 내 꿈들이나 이런 것들을 가치 있게 만든다 이런 것 같아요. 정확히는 모르겠어요. And my destination. 그리고 내 목적지는 makes it worse. 이거 makes it. 이 꿈들 뭐 판타지 같은 이 꿈들을 더 it worse. 가치 있게 한다. 그 가는 동안 더 와일이죠. 목적지로 가는 동안 그거를 그런 거예요. 더 와일. 목적지 가는 동안 아니야? 모르겠어. 푸싱 스루 디 아. 스루 더 나이. 오오. 오오. 컴온. 스루 더 나이. 옛날에 맥주 광고에 많이 나왔는데. 오오오. 음. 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 롤리 투 세에. 오오오. 치맥 한 잔 빨고 싶어. 오오. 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 make it through the night come on through the night through the night 이런 노래가 있었죠 pushing through the darkness through the night은 밤을 통과하고 밤새고 뭐 이런건데 밤을 헤치고 밤을 통과해서 밤새 이거 맥주 빨자 뭐 이런건가 어쨌든 pushing through the darkness 어둠을 헤치고 어둠을 헤치는 세월은 말없이 양희은이야? 조화문 하다가 왜 양희은 언니로 가니? 희은이 누나가 놀라시겠다 어 pushing through the darkness 어둠을 헤치고 still another mile 어 어 그러니까 어 그 아 pushing 뚫고 그냥 밀어서 그냥 앞으로 야 나가자 전진 전진 pushing through the darkness 어둠을 뚫고 뚫고 헤치고 나가는데 still another mile 여전히 또 다 그냥 막 패기 있게 갔는데 딱 한 방에 된게 아니라 still another mile 마일 그 거리가 끝난게 아니고 더 다른 그 길이 또 있는거에요 어 갈 길이 더 멀었다 still another mile 다 끝난 줄 알았더니 돌아봤더니 아직도 목적지가 정확이야 그렇습니다 어둠을 헤치고 하는데 근데 노래와 꿈도 없었다면 나는 지쳐서 나가 떨어졌을건데 I believe Angel 이렇게 천사도 믿어 나는 나는 노래도 있고 꿈도 있고 천사도 믿고 아주 그냥 환장하게 나는 좋은 조건이야 물이 반만 남았을 때 어떤 사람은 반만 남았다 이러고 또 어떤 사람은 물이 반이나 남았을 때 야 반이나 남았대 이러고 내가 입으로 반이나 남았다 먼저 할걸 그럼 난 긍정적인 사람처럼 비쳤을텐데 어쩜 좋지 반이나 반만 남았다는 걸 먼저 예시를 들어버리는 바람에 어떻게 하면 좋아 이걸 편집으로 다시 하려면 또 이게 귀찮기도 하고 그러니까 이걸 편집에 손 안 대고 하려면 자 그러면 사과와드리고 예 제가 아직도 좀 부정적인 걸 많이 먼저 앞에 두네요 물이 반이나 남았다 하는 사람은 물이 반이나 남은 거고요 물이 반밖에 안 남았대 하는 사람은 반밖에 안 남은 거야 똥줄이 타는 거죠 그때는 Something good in everything I see 이건 이제 계속 반복입니다 예전 올드팝은 추억의 골든팝스는 다 이렇게 사골국물이 많아요 앞에 거만 좀 이겨내면 COPE 다시 한번 COPE COPE 하는데 우리가 잘 대처할 수 있어요 이겨낼 수 있어요 COPE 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 Something good in everything 내가 보는 모든 것들은 속에 좋은 게 있다 그리고 I believe in angel When I know the time 나를 위한 시간이라는 걸 내가 알았을 때 나는 I'll cross the stream 강을 건널 거고 나는 꿈이 있어요 내가 믿어줘야 돼 믿을 때까지 I have a dream 을 얘기합니다 한 명이 지금 안 믿고 있기 때문에 계속합니다 I cross the stream I have a dream 이제 똑같습니다 부를 노래도 있고 꿈도 있고 이것은 어떤 일이든 극복할 수 있게 해줍니다 If you see the wonder of a fairy tale 당신이 동화 속 어떤 신비함을 믿는다면 You can take the future Even if you fail 네가 만약에 실패하더라도 너는 미래를 가질 수 있어 I believe in angel 인절미 먹고 싶다 갑자기 조그맣게 난 인절미 너무 크면 목 맥힐까봐 한 손에 딱 썰어 놓은 거 그게 좋더라 콩가루를 또 한 번 묻혀야 돼 그냥 썰은 채로 그대로 안 먹고 콩가루를 또 묻혀서 먹어야 돼 조청 찍어 먹으면 더 맛있는데 Something good in everything I see 내가 먹는 모든 것에 좋은 것들이 있고 I believe in angel When I know the time is running 나를 위한 시간이 됐다고 생각할 때 알았을 때 나는 강을 건널 거다 이런 겁니다 Summary 머리를 써서 정리해봐 Summary 정리하다 그래서 나는 꿈이 있고 노래도 있고 그것들은 날 도와줘 그리고 내가 보는 모든 것들 동화 속 모든 것들도 나는 믿고 있기 때문에 나는 미래를 가질 수 있어 실패하더라도 그리고 내가 나를 위한 시간 됐다고 느꼈을 때 나는 주저 없이 무서움 없이 두려움 없이 포비아 안 가지고 포비아 어떤 공포죠 이걸 안 가지고 나는 강을 건널 테야 확고한 믿음이 있으니까 안녕 엄마 말고 I'll have a dream 가겠습니다 이제 노래에 신경 쓰면 내용은 다 아시겠죠 찬란한 어떤 희망 가요 난 신념에 대한 얘기죠 내가 신념을 가지고 있으면 뭐든지 된다 꿈도 있고 신념도 있다 그리고 동화 속 동화 얘기 같고 fantasy 어떤 공상 같지만 그것들을 믿으면 앞으로 헤쳐나가는데 코우프 하는데 도움이 된다 자 이제 노래에 집중하시죠 노래에 집중하시죠 something good in everything I see I believe in angels 이러지마 너 오디션이었으면 더해서 탈락이야 짐 쌌다고 좋은 소식입니다 오디션이 아닙니다 나 나 나 나 나 나 나 나 나 I cross the stream I have a dream I have a dream of fantasy to help me through reality At my destination makes it worse the while Pushing through the darkness still another mile 또야? A song to sing To help me call With anything If you don't know 야 파트너 가라 남자 누구 데려왔니? 남자가서 누가 데려왔어? 못 맞추잖아 야 감독 어딨어? 음향감독 가러 자 다시 간다 이번에도 집사하면 짐 싸서 가는거야? 아니야 이렇게 부정적인 얘기하면 이 사람들이 잘하겠니? 더 긴장해서 못 부를거 아니야 자 남자분이 제일 잘하고 있어요 말아먹는데 최고야 지금 아니 아니 말이 잘못 나온거야? 남자가수 긴장만 풀면 당신은 세계적인 성악가 호세페 호세 펠리치아노? 펠라치오? 펠라치오는 위험한거잖아 호세페 호세 어쨌든 호세호세 호세를 누릴거야 좋은세상을 누릴겁니다 자 I have a dream A song to sing To help me call 이번엔 여자가수가 왜그래 나 진짜 너네들 쌍으로 경쟁사에서 보냈지 솔직히 얘기해봐 이렇게 페이 많이 안줬어도 너네들 이렇게 선뜻한다 그럴 때 내가 좀 가재미 눈으로 하고 보는데 이유가 있는거야 자 다시 한번 가자 다그치지 말자 자 두 분 너무 잘하고 있어요 저라도 그렇게 실수했을거에요 자 우리 I believe in angel 저는 천사를 믿어요 여러분들을 천사가 잘 인도해줄겁니다 자 I have a dream A song to sing To help me call Will daddy sing If you see the wonder Of a better tale You can take the future 이번이 뷰페 여자가수님 잘하셨는데 지금 경극쪽으로 가시는거 같아요 이게 지금 서양쪽에서 공연할건데 지금 중국쪽에 먼저 이렇게 선점하시려는 욕구가 너무 많이 비치거든요 경극은 나중에 다음달 공연 때 할거니까 경극쪽 조금 자제해주세요 자 오페라 쪽으로 가주세요 You can take the future Even if you fail I believe in angel Something good in everything I see I believe in angel And I know the time and life for me I cross the stream 지금 맥 빠졌어요 아 남자분 잘하다가 지금 타올라왔는데요 여기서 오이 안먹었다고 등산 못하겠다는 그런 어떤 태도를 보여서는 안돼요 정상에 오이를 마련하는데 오이 안주면 정상 못가겠다 그럼 어떡해요 서로 견해가 다른데 그럼 우리는 함께 같은 곳을 바라보는게 아니라 함께 같은 싸움장을 향해서 가는거야 가서 싸울거야? 아니잖아 눈 깔고 자 갑니다 I will cross the stream 어 까먹었잖아 이거 봐 다그치면 안됐나니까 I believe in angel figure like that And I know the time is life for me I'll cross the stream I'll have a dream I'll cross the stream I'll have a dream 쿠러스 처리는 1인 2역으로는 못하겠네요 어쨌든 이렇게 부르는 겁니다 빠르게 익히시라고 빠르게 1.5배속 갑니다 아 빠르게 하니까 내가 퍼벅거리인데 조금 약간 한 톤 높아졌죠? 높게 부르시는 분들 위한 배려예요 If you see the wonder of a fairytale You can take the future even if you fail I believe in angel Something good in everything I see I believe in angel When I know the time is life for me 누가 지금 뒤에서 누가 지금 나이계란 하나만 줘 봐봐 When I know the time is life for me I will cross the stream I have a dream I will cross the stream I have a dream 3배속 갑니다 요거 이제 돌려듭게 하시면 돼요 I have a dream a song to sing To have me come with anything If you see the wonder of a fairytale You can take the future even if you fail I believe in angel Something good in everything I see I believe in angel When I know the time is life for me I cross the stream I have a dream I have a dream of fantasy To have me through reality And my destination Makes it worse than why To sing through the darkness Still another mile I believe in angel Something good in everything I see I believe in angel When I know the time is life for me I cross the stream I have a dream I cross the stream I have a dream I have a dream I have a dream I have a dream a song to sing To have me come with anything If you see the wonder of a fairytale You can take the future even if you fail I believe in angel Something good in everything I see I believe in angel When I know the time is life for me I cross the stream I have a dream I cross the stream I have a dream I have a dream I have a dream I have a dream Dreamland 가고 싶네 있나 없나 없어졌다는 얘기도 있고 있다는 얘기도 있고 Dreamland 옛날에는 정말 컸는데 Dreamland 지금 용인 에바랜드 에바랜드가 제일 큰 것 같고요 어쨌든 간에 그런 데 한 번 가서 이렇게 걷다 보면 다 못 돌아 다리가 아주 골반이 아주 그냥 이게 걷다가 이렇게 다리가 아플 때 진짜 애들이 떼쓰는 이유를 알겠어 그렇습니다 자 이제 정식으로 한번 부르고 좋아요 구독하기 해주시는 분들을 위해서 제가 정석으로 한번 불러보겠습니다 저한테 맞는 톤을 잘 찾아야 될 텐데요 I believe in my tone I have a dream A song to sing To have me come with anything If you see the wonder Of a fairy tale You can take the future Even if you fail I believe I believe in angel Something good in everything I see I believe in angel When I know the time is live for me I'll cruise the stream I have a dream I have a dream A fantasy To have me through Reality I have a dream My destiny I have a dream I have a dream I have a dream I have a dream A song to sing To have me come with anything If you see the wonder If you see the wonder Of a fairy tale It can take the future Even if you fail Even if you fail I believe in angel When I know the time is live for me I'll cruise the stream I have a dream I'll cruise the stream I have a dream 이상 샤워티비 드림 샤워티비에서 드렸습니다 좋아요 누르신 분들 손 구독하기까지 누르신 분 손 천재 더더욱 천재 되시기 바랍니다 샤워티비 구독 좋아요 부탁드립니다 아유 지친다 다음에 봬요